해장을 좀 해야겠어요. 아휴. 아휴. 제가 바지락 칼국수도 좋아하고 매생이 떡국도 좋아하거든요. 그래서 매생이 바지락 칼국수가 있길래 한번 시켜봤어요. 와, 맛있겠다. 양도 많은데. 꼬막 비빔밥 이벤트 하길래 싸게 팔더라고요. 그래서 시켜봤는데 와, 양 엄청 많은데? 뭐 저는 이 정도는 다 먹는 거 아시죠? 냄새 미쳤다. 참기름 그 고소한 냄새가 그냥 침을 막 나오네. 완전 맛있어. 겉절이 맛있네. 아, 바지락 신선하네. 아, 속이 확 풀리네. 잘 시켰다. 아, 진짜 맛있는데? 아, 여긴 다음에도 시켜 먹어야겠네.
저거. 바지락이 끝도 없이 나오네.
아, 바지락이 몇 개야, 이게. 산더미네, 산더미.
말 한 톨 안 남기고 싹싹 긁어 먹었어요. 작은 조개 껍데기가 있는데 잘못 먹으면 이거 아프니까. 완전 조그만 조개 껍데기가 있어. 여기 또 있네. 조심해야 돼. 완뚝. 잘 먹었다. 오늘은 푹 쉬어야겠어요. 바지락이 진짜 많아.